ޕީއެސްއެމް ނިއުސްގެ މިގަޑީގެ މުހިއްމު ޚަބަރުތަކުގެ ސުރުޚީތަކުގެ ތެރޭގަ، ގައުމީ ވިސްނުން އިސްކުރާނަމަ ފަނާކުރަނިވި ފިކުރަށް ރާއްޖޭގަ ޖާގައެއް ނޯންނާނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވުން. އަލިފް އަލިފް އުކުޅަހުގަ 50 ހައުސިން ޔުނިޓް ތަރައްގީ ކުރުމުގެ މަޝްރޫއުގެ އަމަލީ މަސައްކަތް ފެށުން. މުދަލާ ތަކެތީގެ އަގަށް މިހާރު އަންނަމުންދާ ބަދަލަކީ ސަރުކާރުން ކުރަމުންދާ ކަމަކުން އަންނަ ބަދަލެއް ނޫންކަމަށާ، އެއީ ހަނގުރާމައިގެ ސަބަބުން އަންނަމުންދާ ބަދަލުތަކެއް ކަމަށް ރާއްޖޭގެ ބޮޑެތި ވިޔަފާރިތަކުން ބުނި ޚަބަރުގެ އިތުރުން، ފެންވަރު ރަނގަޅު ޑޮކްޓަރީ ބޭސް މެދު ކެނޑުމެއްނެތި ލިބޭނެ މަގު ފަހިކުރުމަށް ސްޓޭޓް ފާމާއިން ޔޫރަޕްގެ މަޝްހޫރު ބޭސް އުފައްދާ ކުންފުނި އެސްޓްރާޒެނެކާޔާއެކު މަސައްކަތް ފެށި ޚަބަރުގެ ތަފްސީލުވެސް މިގަޑީގެ ޚަބަރުގަ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ޕީއެސްއެމް ނިއުސްގެ މިގަޑީގެ ޚަބަރު ބައްލަވާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ޚަބަރާއެކު ބައްދަލުކޮށްލީ އަޅުގަނޑު ނިޝާން މުޙައްމަދު ދީދީ. ގައުމީ ވިސްނުން އިސްކުރާނަމަ، ފަނާކުރަނިވި ފިކުރަށް ރާއްޖޭގަ ޖާގައެއް ނޯންނާނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވިދާޅުވެއްޖެ. އެމަނިކުފާނު މިފަދައިން ވިދާޅުވީ، އަރިއަތޮޅު އުތުރުބުރީ އުކުޅަހުގަ ބޭއްވި ޕީއެންސީގެ ޖަލްސާއެއްގަ ވާހަކަފުޅު ދައްކަވަމުން. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވިދާޅުވީ، އެމަނިކުފާނު ވެވަޑައިގެންނެވި އެންމެ ބޮޑު އެއް ވައުދަކީ ގައުމަށް ހަމަޖެހުން ގެނައުން ކަމަށް. އަދި ރައްޔިތުންގެ މެދުގައި ބަދަލު ހިފުމުގެ ރޫހު އެއްކޮށް ނައްތާލާ، ގައުމަށް މަންފާކުރާނެ ވިސްނުން ގެންގުޅުމަކީ މި ސަރުކާރުގެ ސިޔާސަތު ކަމަށްވެސް އެމަނިކުފާނު ވިދާޅުވި. ރައީސުލްޖުމްހޫރިއްޔާގެ ވާހަކަފުޅުގަ ވިދާޅުވީ، އެންމެ މުހިއްމީ ގައުމު އިސްކުރުން ކަމަށާ، ނަމަވެސް މިއަދުގެ ސިޔާސީ މަސްރަހުން މި މަންޒަރު ފެންނަމުން ނުދާ ކަމަށް. އަދި ބައެއް ފަރާތަކުން ގައުމު އިސްނުކޮށް އަމިއްލަ މަސްލަހަތު އިސްކޮށް، ގައުމުގެ ހަމަޖެހުން ނަގާލުމަށް މަސައްކަތް ކުރަމުންދާ ކަމަށް އެމަނިކުފާނު ވިދާޅުވި. ޤައުމު އިސް ނުކުރޭ. ޤައުމު އިސްކުރާ ތަނެއް ނުފެނޭ. ޤައުމަށް ރަނގަޅު ކަންތައްތަކެއް މި ސަރުކާރުން ކުރާ ކަމަށް ވަންޏާ، ރައްޔިތުންނަށް ރަނގަޅު ކަންތައްތަކެއް ފޯރުކޮށްދޭ ކަމަށް ވަންޏާ، އެކަންކަމަކީ ހަމަ ރަނގަޅު ކަންތައްތައް. އެކަންކަމަށް އިދިކޮޅު ފަރާތްތަކުން، ސިޔާސީ ފަރާތްތަކުން ޖެހޭނެ އެޔަށް އެއްބާރުލުން ދޭން. އެއީ ޤައުމު އިސްކުރާ ނަމަ ކަން ކުރަން ޖެހޭނެ ގޮތަކީ. ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވީ، ރާއްޖޭގެ ސިޔާސީ މަސްރަހު ހަލަބޮލިކޮށްލުމަށްޓަކާ އިދިކޮޅު ފަރާތަކުން މިހާރު މަސައްކަތް ކުރަމުންދާ ކަމަށް. އަދި އެ ފަރާތަކުން ގައުމު ހަލަބޮލިކުރަން ކުރާ މަސައްކަތްތައް ދެނެގަނެ، މާޒީގަ ކަންކަން ހިނގާފަވާ ގޮތުން އިބްރަތް ހާސިލްކޮށް، ބުއްދީގެ ބޭނުންކޮށްގެން ކަންކަން ވަޒަންކުރަން އެނގޭ ބަޔަކަށް ރައްޔިތުން ވާންޖެހޭނެ ކަމަށް ރައީސް ވިދާޅުވި. މުޅި ރާއްޖޭގެ ރައްޔިތުން ކިބައިން އަޅުގަނޑު އެދެން ބޭނުންވަނީ މިގޮތުގަ އަޅުގަނޑުމެން އެންމެން ކުރިއަށް ދަމާ ހިނގާށޭ. އޭރުން އަޅުގަނޑުމެން ގައުމު އަނެއްކާސް ހަމަ ނުޖެހުމުގެ ތެރެއަށް ވައްޓާލަން އުޅޭ އުޅުމަކަށް ފުރުސަތެއް ނުލިބޭނެ. އޭރުން އަނެއްކާ އަޅުގަނޑުމެން ގައުމު ފަނާ ކުރުމުގެ މަގުން ދާން ގެންދަން އެއުޅޭ އުޅުމަކަށް ޖާގައެއް ނުލިބޭނެ. އޭރުންނެއް އަޅުގަނޑުމެން ގައުމުގެ މިނިވަންކަމާ ސިޔާދަތު އަނެއްކާސް ގެއްލުވާލުމަށް ނޫނިއްޔާ ނުރައްކަލަށް ވައްޓާލުމަށްޓަކާ ކުރާ ކަންކަމަކަށް ޖާގައެއް ނުލިބޭނެ. އޭރުންނެއް އަޅުގަނޑުމެން ގައުމުގެ އިޤްތިޞާދު އަނެއްކާވެސް އަނދަވަޅަކަށް ވައްޓާލުމަކަށެއް އެއްވެސް ޖާގައެއް ނުލިބޭނެ. އެއްވެސް ގޮތަކަށް އެކީއެއް ވާނެ ކަމެއް ނޫނޭ. އޭރުންނެއް އަޅުގަނޑުމެން ގައުމުގެ ތަރައްގީއާ ހަމަޖެހުމާ ރައްކާތެރިކަން ކަށަވަރުކޮށްދިނުމަށްޓަކާ މިކުރާ މަސައްކަތްތައް ހުއްޓުމަކަށް ނާންނާނެ. މާޒީގަ ކަންކަން ހިނގާފަވާ ގޮތުގެ މައްޗަށް އަލިއަޅުއްވާލަމުން ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވީ، ކުރީގެ ސަރުކާރުތަކުން އަމަލުކުރި ގޮތް ފެންނަން އެބައޮތްކަމާ، މިހާރު ދައްކާ ވާހަކަތަކަކީ އޮއްޓަރެއް ހުރި ވާހަކަތަކެއްތޯ ބަލަން ޖެހޭ ކަމަށް. އަދި ކޮންމެ ދާއިރާއަކުން ބެލިޔަސް ހެކިތަކާ ހަގީގަތް ފެންނަން ހުރިއިރު، ސިޔާސީ ލީޑަރުންނަށް އެކަންކަން ދޮގު ނުކުރެވޭނެ ކަމަށް ރައީސް ވިދާޅުވި. އެހެންކަމުން ކޮންމެ މީހަކުވެސް ފަރުދީ ޒިންމާ އަދާކޮށް، ގައުމު އިސްކުރުމުގެ ސިފަ އަށަގަންނުވައިފިނަމަ، ގައުމުގެ ކަންތައްތައް ހަމަމަގުން ގޮސް، އުފާފާގަތި ދުވަސްތަކެއް ރައްޔިތުންނަށް ލިބޭނެ ކަމަށް ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވިދާޅުވި. އިޤްތިޞާދީ ހާލަތުން އަރައިގަތުމަށް ކުރަމުންދާ މަސައްކަތްތަކާ އެކު، ރައްޔިތުންގެ އުއްމީދުތަކާ ގުޅިފައިވާ ތަރައްގީގެ ހުރިހާ މަސައްކަތެއް 2028 ވަނަ އަހަރުގެ ދެވަނަ ކުއާޓަރާ ހަމަޔަށް ދާއިރު ނިންމާ ދެއްވާނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވިދާޅުވެއްޖެ. އަރިއަތޮޅު އުތުރުބުރީ އުކުޅަހުގަ ބޭއްވި ޕީއެންސީ ޖަގަހަ ޖަލްސާގަ ވާހަކަފުޅު ދައްކަވަމުން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވިދާޅުވީ، އެމަނިކުފާނު ވައުދުވެވަޑައިގެންނެވި ގޮތަށް ތަރައްގީގެ މަސައްކަތްތައް ތަންފީޒު ކުރަމުންދާ ކަމަށް. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އުކުޅަހުގަ ބޭއްވި ޕީއެންސީ ޖަގަހަ ޖަލްސާގަ ވާހަކަ ދައްކަވަމުން ވަނީ، އެމަނިކުފާނުގެ ސަރުކާރުގެ ތަރައްގީގެ މަސައްކަތް ކުރިއަށްދާ ގޮތަށް އަލިއަޅުވާލައްވާފަ. އެމަނިކުފާނު ވިދާޅުވީ، އުކުޅަހުގެ ރައްޔިތުންނަށް އެމަނިކުފާނު ވެވަޑައިގެންނެވި ވައުދުތަކާ އެއްގޮތަށް އެކި މަރުހަލާތަކުގަ އެރަށުގަ މަސައްކަތް ކުރިއަށްދާ ކަމަށް. އެގޮތުން އެރަށަށް ދިމާވެފައިވާ ބޯހިޔާވަހިކަމުގެ މައްސަލަ ހައްލުކޮށްދެއްވުމަށް އެރަށުގަ މިހާރުވެސް ހިއްކާފައިވާ ބިމަށް 2 ހެކްޓަރު އިތުރުކޮށްދެއްވާނެ ކަމަށް އެމަނިކުފާނު ވިދާޅުވި. އުކުޅަހަކީ ފަތުރުވެރިކަމުގެ ދާއިރާއިން ކުރިއަރާފައިވާ ރަށަކަށް ވާއިރު، އެރަށުގެ ފަތުރުވެރިކަމުގެ ދާއިރާގެ ހަރަކާތްތެރިވާ ބައެއް ފަރާތްތަކާ ބައްދަލުކުރައްވާ އެބޭފުޅުންގެ ބައެއް ކަންބޮޑުވުންތައް އަޑުއައްސަވާފައިވާ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވި. އެމަނިކުފާނު ވަނީ އެފަރާތްތަކުގެ ކަންބޮޑުވުންތަކުގެ ތެރޭގަ ހިމެނޭ ގޮނޑުދޮށް ހިމާޔަތްކުރުމުގެ މަސައްކަތް، އީއައިއޭ މަސައްކަތްތައް ނިންމާލުމަށްފަހު ކުރިއަށް އޮތް ދެ ހަފްތާއެއްހާ ދުވަހުގެ ތެރޭގަ ފެށިގެންދާނެ ކަމަށް ވިދާޅުވެފަ. ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވީ، އުކުޅަހެކޭ އެއްގޮތަށް ރާއްޖޭގެ އެހެން ހިސާބުތަކުގައި ވެސް ތަރައްގީގެ މަސައްކަތް ކުރިއަށްދާ ކަމަށް. އެގޮތުން މި ވޭތުވެދިޔަ ދެ އަހަރާ ބައިގެ ތެރޭގަ ބިން ހިއްކުމުގެ މަޝްރޫއުތަކާ ބޯހިޔާވަހިކަމުގެ އެތަކެއް މަޝްރޫއުތަކެއް ފެށިފައިވާ ކަމަށް އެމަނިކުފާނު ވިދާޅުވި. އެމަނިކުފާނު ވިދާޅުވީ، ތަރައްގީގެ މަސައްކަތް ކުރިއަށް ގެންދަވަނީ ވެރިކަމާ ހަވާލުވިއިރު، އިޤްތިޞާދު ވެއްޓިފައި އަނދަވަޅުން ނަގައިގަތުމަށް ކުރައްވާ މަސައްކަތްތަކާއެކު ކަމަށް. އަޅުގަނޑުމެންގެ ވައުދުތައް ފުއްދުމުގެ ކަންތައްތައް މި އިޤްތިޞާދީ ހާލަތު ރަނގަޅު ކުރުމާއެކީގަ، އިޤްތިޞާދުގަ ބުންވަރު ޖައްސާ، ބުންވަރު އިތުރަށް ވަރުގަދަކޮށްދީ، އިޤްތިޞާދު އިތުރަށް ފުޅާކޮށްދީ، މިހުރިހާ ކަމެއް ކުރަމުން އާންމު ފަރުދުންގެ ދިރިއުޅުމުގެ ހާލަތު ރަނގަޅުކޮށްދީ، ޒުވާނުން އިކޮނޮމިކަލީ އިޤްތިޞާދީ ގޮތުން ބާރުވެރިކޮށްދިނުމަށް، އަންހެން ބޭފުޅުން އިޤްތިޞާދީ ގޮތުން ބާރުވެރިކޮށްދިނުމަށް، މި ހުރިހާ ކަމަކާ އެކީގަ ގޮސް، ތަރައްގީގެ މަޝްރޫއުތައް ކުރިއަށް ގެންދާނެ ވާހަކަ އަޅުގަނޑު ދެންނެވީ. ޒުވާނުންނާ އަންހެނުން ބާރުވެރިކުރުމަށް ހަމައެކަނި ލޯނުތައް ހޯދައިދިނުމުގެ އިތުރުން، އިޤްތިޞާދީ ފުރުޞަތުތައް ވެސް އެފަރާތްތަކަށް ހޯއްދަވައިދެއްވަމުން ގެންދަވާ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވި. ރައީސުލްޖުމްހޫރިއްޔާގެ ވާހަކަފުޅުގަ ރަށްރަށުގަ ކުރިއަށްގެންދާ މަޝްރޫއުތައް ދެ ގިންތިއަކަށް ބަހާލައިގެން ކުރިއަށްގެންދަވާކަން ފާހަގަކުރެއްވި. އެއީ ހުރިހާ ރަށެއްގަ އާންމުކޮށް ކުރިއަށްގެންދަވާ މަޝްރޫއުތަކުގެ އިތުރަށް، އެރަށަކަށް ހާއްސަކޮށްގެން އެރަށުގެ ރައްޔިތުންނަށް ވެވަޑައިގެންފައިވާ ވައުދުގެ ދަށުން ކުރިއަށްގެންދަވާ މަސައްކަތްކަމަށް އެމަނިކުފާނު ވިދާޅުވި. އަޅުގަނޑުމެން މި ޕްލޭންކޮށްފަ މިއޮތީ، ކޮންމެ ރަށެއްގެ ރައްޔިތުންނަށް އަޅުގަނޑު ވީ ވައުދުތަކުގެ ތެރެއިން އެންމެ ބޮޑަށް އެ ރަށެއްގެ ރައްޔިތުންނަށް ބޭނުންވާ، ރައްޔިތުން އެދިލައްވާ ކަންކަމަށް އެންމެ އިސްކަން ދީގެން ތަރުތީބު ކޮށްލަން. ކޮށްގެން އެގޮތަށް އަޅުގަނޑުމެން ގެންގޮސް އިރާދަކުރެއްވިއްޔާ، ހަމަ ޖުމްލަކޮށް ދަންނަވާލާ އެއްޗެއް މި ހުރިހާ ރަށެއްގެސް އެ ރަށެއްގެ ރައްޔިތުންގެ އުއްމީދުތަކާ ގުޅިފަވާ، އަޅުގަނޑު ރިޔާސީ އިންތިޚާބާ އަދި ފަހުން ވެސް ރައްޔިތުންނާ އެކީގަ ބައްދަލުވި ފަހަރުތަކުގަ ވީ ވައުދުތަކުގެ ތެރޭގަ ހުރި އެންމެ މުހިންމު މަޝްރޫއުތައް އިރާދަކުރެއްވިއްޔާ ހަމަ މި ދައުރުގެ ތެރޭގަ އަޅުގަނޑު ނިންމާފަ ޑިލިވަރ ކޮށްދޭނަމޭ. އެ ޔަގީންކަން ދޭން. މިއަހަރުގެ މިނިވަންދުވަހުގެ ރަސްމީ ޖަލްސާގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ސަރުކާރުގެ ތަރައްގީގެ ބައެއް ތަފާސް ހިސާބުތައް ހިއްސާކުރައްވާފަ. އެމަނިކުފާނު ވިދާޅުވީ، މި ސަރުކާރުގެ ދެ އަހަރާ އަށް މަސް ދުވަހުގެ ތެރޭގަ އެކި ދާއިރާތަކުން 590 މަޝްރޫއުގެ މަސައްކަތް ނިންމާލާފައިވާ ކަމަށް. ނަމަވެސް، ނިމިދިޔަ އެމްޑީޕީ ސަރުކާރުގެ އެ މުއްދަތުގަ ނިންމާލެވިފައިވަނީ 285 މަޝްރޫއު ކަމަށާ، އޭގެ ކުރީ ސަރުކާރުގަ މި މުއްދަތުގަ ނިންމާލެވިފައިވަނީ 321 މަޝްރޫއު ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވި. ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވީ، މިހާރުވެސް 1635 މަޝްރޫއެއްގެ މަސައްކަތް މި ސަރުކާރުގަ ކުރަމުންދާ ކަމަށް. ވިލުންތެރި ދައުލަތެއް ބިނާކުރެވޭނީ ނަޒާހަތްތެރިކަން އިތުރުކޮށް، އީޖާދު ކުރުމަށް ވުނަކުރުން މަތީ ދެމިތިބެގެން ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވިދާޅުވެއްޖެ. އެމަނިކުފާނު މިހެން ވިދާޅުވީ، ސްމޯލް އައިލެންޑް ޑިވެލޮޕިން ސްޓޭޓްސްގެ ސުޕްރީމް އޮޑިޓް އިންސްޓިޓިއުޝަންސް ސިމްޕޯޒިއަމް ނިމުމާ، އިންޓަސާއި ޑިވެލޮޕްމަންޓް އިނީޝިއޭޓިވް ގްލޯބަލް ސަމިޓް ފެށުމުގެ ރަސްމިއްޔާތުގަ ވާހަކަފުޅު ދައްކަވަމުން. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވިދާޅުވީ، ހަގީގީ ވިލުންތެރިކަމުގެ ބިންގަލަކީ ހަރުދަނާ މުއައްސަސާތައް ކަމަށާ، ވިލުންތެރިކަން އިތުރުކޮށްދެނީ ޒިންމާދާރުކަމާއެކު މާލީ ކަންކަން ބެލެހެއްޓުމުންނާ ދެފުށް ފެންނަ އުސޫލުތަކުން ކަމަށް. އަދި ވިލުންތެރިކަން ދެމެހެއްޓެނީ ސަރުކާރަށް ރައްޔިތުން ކުރާ އިތުބާރުން ކަމަށާ، މިއީ ދައުލަތްތަކުގެ އޮޑިޓް މުއައްސަސާތަކުގެ ދައުރު އިންތިހާއަށް މުހިންމުވެފައިވާ ދަނޑިވަޅެއް ކަމަށް އެމަނިކުފާނު ވިދާޅުވި. ރައްޔިތުންނާ ތަރައްގީގެ ބައިވެރިން ދައުލަތުގެ މާލިއްޔަތަށް ދޭ ކޮންމެ ފައިސާއަކީ ވެސް ކަނޑައެޅިފައިވާ މަޤްޞަދުގަ ހޭދަކުރެވޭ ފައިސާއަކަށް ވާންޖެހޭނެ ކަމަށް ވެސް ރައީސް ފާހަގަކުރެއްވި. އަދި ޖަވާބުދާރީވުމަކީ ހަމައެކަނި ހިންގުމުގެ މަސްއޫލިއްޔަތެއް ނޫން ކަމަށާ، އެއީ ޤައުމު ކުރިއެރުމުގެ އަސާސް ކަމަށް ވިދާޅުވި. އެމަނިކުފާނު ވިދާޅުވީ، އަދަށްވުރެ ވިލުންތެރި ދައުލަތްތަކާ، ހަރުދަނާ ޑިމޮކްރަސީތަކާ، ދުޅަހެޔޮ އިޤްތިޞާދުތަކާ، އުއްމީދީ މުޖްތަމަޢުތަކެއް މުސްތަޤްބަލްގެ ޖީލުތަކަށް ކަށަވަރުކޮށްދިނުމަށްޓަކާ، ނަޒާހަތްތެރިކަން އިތުރުކުރުމާ، ޖަވާބުދާރީ ކުރުވުމާ، ދެފުށް ފެންނަ އުސޫލުތަކާ، އީޖާދުކުރުމުގަ ވުނަކުރުން މަތީ ދެމިތިބެ، އިޚްލާޞްތެރިކަމާއެކު މަސައްކަތްކުރަންޖެހޭ ކަމަށް. Around the world, governments are investing unprecedented resources into climate adaptation, infrastructure, digital transformation, and social development. Every dollar entrusted by citizens and every dollar provided by development partners must achieve its intended purpose. Accountability is therefore not an administrative obligation. It is a strategic national asset. ކުދި ޖަޒީރާ ގައުމުތަކަށް ކުރިމަތިވާ ގޮންޖެހުންތަކުގެ މައްޗަށް އަލިއަޅުއްވާލައްވާ ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވީ، ސިޑްސްގެ ގިނަ ގައުމުތަކަކީ ދަރަނި މެނޭޖްކުރަމުން މުސްތަޤްބަލުގަ ވުނަކުރާ ގައުމުތަކެއް ކަމަށާ، ދުރު ރާސްތާގެ ހަމަޖެހުމަށް ވިސްނާގެން ތިބެ، ކުއްލި ހާލަތްތަކާ ކުރިމަތިލާން ޖެހިފައިވާ ގައުމުތަކެއް ކަމަށް. އަދި އެފަދަ ގައުމުތަކަކީ އިޤްތިޞާދީ ކުރިއެރުން ދަމަހައްޓަމުން، ނާޒުކު މުޖްތަމަޢުތައް ހިމާޔަތްކުރަމުންދާ ގައުމުތަކެއް ކަމަށްވެސް އެމަނިކުފާނު ފާހަގަކުރެއްވި. ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވީ، ބައިނަލްއަޤްވާމީ ނުތަނަވަސްކަމާ ބޭރުގެ ފިއްތުންތަކާ އެކުގައިވެސް ގައުމުގެ މުސްތަޤްބަލަށް ވުނަކުރަމުން، ރާއްޖޭން އަދާކުރަން ޖެހޭ މާލީ އިލްތިޒާމްތައް އަދާކުރައްވަމުން ގެންދަވާނެ ކަމަށް. ހިންގުމުގެ ނިޒާމްގެ މުސްތަޤްބަލްގެ މައްޗަށް އަލިއަޅުއްވާލައްވަމުން ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވީ، ޑިޖިޓަލް ޓްރާންސްފޯމޭޝަންގެ ސަބަބުން ރާއްޖެ ފަދަ ޤައުމުތަކަށް ދިމާވާ ގޮންޖެހުންތަކަށް ހައްލު ލިބިގެންދާނެ ކަމަށް. އެގޮތުން ސަރުކާރުން ފައްޓަވާފައިވާ މޯލްޑިވްސް 2.0 މެދުވެރިކޮށް، ޒަމާނީ އަދި ރައްޔިތުންނަށް ލުއިފަސޭހަ ޑިޖިޓަލް ދައުލަތެއް ބިނާކުރެވޭނެ ކަމަށް ވެސް އެމަނިކުފާނު ވިދާޅުވި. އުކުޅަހުގަ 50 ހައުސިން ޔުނިޓް ތަރައްގީކުރުމުގެ މަޝްރޫއުގެ އަމަލީ މަސައްކަތް ފަށައިފި. މި މަޝްރޫއު ފަށާފަވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އުކުޅަހަށް ކުރެއްވި ދަތުރުފުޅުގެ ތެރެއިން. މި ދަތުރުފުޅުގަ އުކުޅަހު ކައުންސިލާ އެރަށުގެ ބައެއް މުއައްސަސާތަކުގެ އިސްވެރިންނާ ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލުކުރެއްވި. ތަފްސީލް ގެނެސްދޭނީ ނިއުސް ޓީމުން ޝިފްނާ އަޙްމަދު. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި ވަނީ އަލިފް އަލިފް އުކުޅަހަށް ވަޑައިގަންނަވާފަ. އުކުޅަހަށް ރައީސުލްޖުމްހޫރިއްޔާ މި ކުރެއްވި ދަތުރުފުޅުގަ މި ވަނީ އުކުޅަހުގަ ތަރައްގީގެ ދާއިރާއިން ގިނަ މަޝްރޫއުތަކެއްގެ ފެށުން ފާހަގަކުރައްވާފަ. އަދި ބައެއް މަޝްރޫއުތަކުގަ ސޮއިކޮށްފަވާކަން ވެސް ފާހަގަކޮށްލެވޭ. ރައީސްގެ މި ދަތުރުފުޅުގަ ސިޑްސް އެސްއޭއައި ސިމްޕޯޒިއަމް ނިންމުމުގެ ރަސްމިއްޔާތާ އަދި ގްލޯބަލް ސަމިޓް ހުޅުވުމުގެ ރަސްމިއްޔާތުގަ އެމަނިކުފާނު ވަނީ ބައިވެރިވެވަޑައިގަންނަވާފަ. އަދި މި ދަތުރުފުޅުގަ 5 ޓަނުގެ އައިސް ޕްލާންޓެއް ގާއިމްކުރުމުގެ އެއްބަސްވުމުގަ މިވަނީ ސޮއިކޮށްފަ. އުކުޅަހުގަ ގާއިމްކުރާ މި އައިސް ޕްލާންޓްގެ މަސައްކަތް ހަވާލުކޮށްފަ ވަނީ ޅެހި ކޮންސްޓްރަކްޝަން އެންޑް ޓްރޭޑިން ޕްރައިވެޓް ލިމިޓެޑަށް. މި އެއްބަސްވުމުގަ ސޮއިކުރެއްވީ މަސްވެރިކަމާ، ދަނޑުވެރިކަމާ އަދި ކަނޑުގެ ވަސީލަތްތަކާ ބެހޭ ވުޒާރާގެ ސްޓޭޓް މިނިސްޓަރ އަދި ޅެހި ކޮންސްޓްރަކްޝަން އެންޑް ޓްރޭޑިން ޕްރައިވެޓް ލިމިޓެޑްގެ ފަރާތުން ސޮއިކުރެއްވީ މެނޭޖިން ޑިރެކްޓަރ މުޙައްމަދު އިޤްބާލް. މިއީ ފަރު މަސްވެރިކަމަށް ހާއްސަކޮށްގެން އަޅާ އައިސް ޕްލާންޓެއް. މި އައިސް ޕްލާންޓުން ފަރުމަސްވެރިކަމާ އަދި މި ރަށުގެ ކެފޭ ރެސްޓޯރެންޓްތަކަށް ވެސް އައިސް ފޯރުކޮށްދެވޭނެ ކަމަށް މަސްވެރިކަމާ ބެހޭ ވުޒާރާއިން ވިދާޅުވޭ. މި ފަރުމަސްވެރިކަމަށް ހާއްސަކޮށްގެން އަޅާ ކުދި އައިސް ޕްލާންޓްތަކުގެ ފުރަތަމަ އައިސް ޕްލާންޓް. ރައީސްގެ މި ދަތުރުފުޅުގަ އުކުޅަހުގަ 50 ހައުސިން ޔުނިޓް އިމާރާތްކުރުމުގެ މަޝްރޫއުގަ ވަނީ ބިންގާ އަޅާފަ. އުކުޅަހުގަ 50 ހައުސިން ޔުނިޓް ތަރައްގީކުރުމަށް ހަވާލުކޮށްފަ ވަނީ އަލްޓެކް މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑަށް. މަޝްރޫއުގެ ބިންގާ އަޅުއްވާދެއްވީ ބިނާރާ ގެދޮރުވެރިކަމާ އުމްރާނީ ތަރައްގީއާ ބެހޭ ވަޒީރު ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް އަދި އަލްޓެކް މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑްގެ ފަރާތުން ބައިވެރިވެވަޑައިގަތީ މެނޭޖާ އިބްރާހިމް އަޒީމް. މި މަސައްކަތް އަލްޓެކް މޯލްޑިވްސްއާ ހަވާލުކޮށްފަ ވަނީ މިދިޔަ އަހަރުގެ ނޮވެމްބަރު މަހުގެ 6 ވަނަ ދުވަހު. މަސައްކަތް ނިންމުމަށް ކަނޑައަޅާފަ ވަނީ 1 އަހަރާ 7 މަސް ދުވަހުގެ މުއްދަތެއް. އުކުޅަހުގަ ތަރައްގީކުރާ 50 ހައުސިން ޔުނިޓަކީ ތިން ކޮޓަރީގެ ހައުސިން ޔުނިޓްތަކެއް. މީގެ އިތުރުން ރައީސްގެ މި ދަތުރުފުޅުގަ ވަނީ އުކުޅަހުގަ ގާއިމްކުރާ ސްޕޯޓްސް ކޮމްޕްލެކްސްގެ އަމަލީ މަސައްކަތް ވެސް ފައްޓަވާ ދެއްވާފަ. މި މަސައްކަތް ފައްޓަވާ ދެއްވީ ކުޅިވަރާ ބެހޭ ވަޒީރު ޢަބްދުﷲ ރާފިޢު. އަދި ދަތުރުފުޅުގެ ތެރެއިން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ އުކުޅަހު ވޮލީ ކޯޓް ހުޅުވާ ދެއްވާފަ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ ވަނީ ސަރުކާރުން ކުރިއަށް ގެންދާ 5 މިލިއަން ގަސް އިންދުމުގެ ޕްރޮގްރާމްގެ ދަށުން ގަސް އިންދަވާފަ. އެގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒާ އެމަނިކުފާނުގެ އަނބިކަނބަލުން ސާޖިދާ މުޙައްމަދު ގަސް އިންދަވާފަ އެބަވޭ. އަދި މީގެ އިތުރުން ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްއުސްތާޛު ޙުސައިން މުޙައްމަދު ލަތީފާ ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް ޢަބްދުއްރަޙީމް ޢަބްދުﷲގެ އިތުރުން ކުޅިވަރާ ބެހޭ ވަޒީރުވެސް ވަނީ ގަސް އިންދަވާފަ. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަލިފް އަލިފް އުކުޅަހަށް މި ކުރައްވާ ދަތުރުފުޅުގަ އެމަނިކުފާނުގެ އަރިހުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބު އަލްއުސްތާޛު ޙުސައިން މުޙައްމަދު ލަތީފާ، ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް ޢަބްދުއްރަޙީމް ޢަބްދުﷲގެ އިތުރުން ދައުލަތުގެ އެކިއެކި ވުޒާރާތަކުގެ ވަޒީރުން ބައިވެރިވެވަޑައިގަންނަވާ. އަލިފް އަލިފް އުކުޅަހުން ޝިފްނާ އަޙްމަދު، ޕީއެސްއެމް ނިއުސް. މުދަލާ ތަކެތީގެ އަގަށް މިހާރު އަންނަމުންދާ ބަދަލުތަކަކީ ސަރުކާރުން ކުރަމުންދާ ކަމަކުން އަންނަ ބަދަލެއް ނޫންކަމަށާ، އެއީ ހަނގުރާމައިގެ ސަބަބުން އަންނަމުންދާ ބަދަލުތަކެއްކަމަށް ރާއްޖޭގެ ބޮޑެތި ވިޔަފާރިތަކުން ބުނެފި. ވިޔަފާރިވެރިން މިހެން ބުނެފަވަނީ ތަކެތީގެ އަގަށް އަންނަ ބަދަލަކީ ސަރުކާރުން ކުރާ ކަމެއްގެ ސަބަބުން އަންނަ ބަދަލެއްކަމަށް ދޭހަވާ ގޮތަށް އިދިކޮޅު ފަރާތްތަކުން ދައްކަމުންދާ ވާހަކަތަކާ ގުޅިގެން. މެދުއިރުމަތީގަ ހިނގަމުންދާ ހަނގުރާމައާ ގުޅިގެން މުދާ އުފުލުމުގަ ބައިނަލްއަގުވާމީ ވިޔަފާރިތަކުން ބޭނުންކުރާ އެންމެ މައި އެއް ކަނޑުއޮޅި ހުރުމުޒް ކަނޑުއޮޅި ވަނީ ބަންދުވެފަ. މިކަމުގެ ސަބަބުން ތެލުގެ އަގު އުފުލި އެއްތަނުން އަނެއްތަނަށް މުދާ އުފުލުމަށް ކުރާ ހޭދައިގެ އަގު ވަނީ އެތައް ގުނައަކުން އުފުލިފަ. ދުނިޔޭގެ ހުރިހާ ގައުމެއްގެ އިޤްތިޞާދަށްވެސް ނޭދެވޭ އަސަރުތައް މިކަމުގެ ސަބަބުން ކުރަމުންދާ ކަމަށް ބޭރުގެ މާލީ އިދާރާތަކުން ދަނީ ބުނަމުން. އިޤްތިޞާދީ ތަރައްގީއާ ދަތުރުފަތުރާ ވިޔަފާރިއާ ބެހޭ ވަޒީރު މުޙައްމަދު ސައީދު ވިދާޅުވީ، ބާޒާރުގަ ތަކެތީގެ އަގު ބޮޑުވަމުންދާ މައްސަލައިގެ ހަގީގަތް އޮޅުވާލާ، ވިޔަފާރިވެރިންނަށްވެސް ދަތިވާގޮތަށް އިދިކޮޅު ސިޔާސީ ފަރާތްތަކުން އަމަލު ކުރަމުންދާ ކަމަށް. ބޭރު ފައިސާގެ އަގު އުފުލޭ މައްސަލަޔާ ތަކެތީގެ އަގު އުފުލުން ގުޅިފައިވާއިރު، މިކަން ހައްލުކުރަން މީގެ ކުރިން އެއްވެސް ސަރުކާރަކުން މަސައްކަތް ކޮށްފައި ނުވި ނަމަވެސް، މި ސަރުކާރުން ވިޔަފާރިވެރިންނާ ގުޅިގެން އަގުތައް ކޮންޓްރޯލް ކުރުމަށް މަސައްކަތް ކުރަމުންދާ ކަމަށް ވަޒީރު ވިދާޅުވި. މިސާލަކަށް، އަސާސީ ކާބޯތަކެއްޗަށް ބަލާއިރު 60ކަށް އަހަރުވީއޭ ހަނޑޫ ހަކުރު ފުން އެކަނި ހުރިހާ ސަރުކާރުތަކަކުން ވެސް މި އަސާސީ ކާބޯތަކެއްޗަކީ އެކަމަށް ބަލާން މިއުޅެނީ. އެކަމު އެއްވެސް ސަރުކާރުން ކަމެއް ކޮށްފިއްޔޭ އެ ހާލަތު ބަދަލު ކުރަން. މި ސަރުކާރު ފިޔަވާ އެއީ 10 ބާވަތުގެ ތަރުކާރީ، 10 ބާވަތުގެ މޭވާ، އަދި އިތުރު ތިން ބާވަތުގެ ކާނާ ވެސް ހިމަނައިގެން. އެ ތަންތަން، އެ ބާވަތްތައް ދިވެހިރާއްޖޭގެ އެންމެ ހެޔޮއަގުގަ ލިބޭނެ އިންތިޒާމްތައް ހަމަޖައްސާ އަދި އަޅުގަނޑު މިއަދު ވާ އުފަލަކީ ވިޔަފާރިވެރިންގެ ބައިވެރިވުން މިކަންކަމަށް ލިބޭތީ. ވިޔަފާރިވެރިން ފާހަގަކުރި ގޮތުގަ ހަނގުރާމައިގެ ސަބަބުން ތެލުގެ އަގަށް ބަދަލު އައުމާއެކު މުދާ އުފުލުމަށް ނަގާ އަގު ނުވަތަ ފްރައިޓް އަގަށް އަންނަ ބަދަލުތަކަކީ ތަކެތީގެ އަގު އުފުލޭ އެއް ސަބަބު ކަމަށް. މިކަން ރާއްޖެއަށް މުދާ އެތެރެކުރާ އެންމެ ބޮޑު އެއް ކުންފުނި ކަމުގައިވާ ލިލީ އެންޓަޕްރައިސަސް އިން ފާހަގަކުރޭ. އޭރުގަ ހުންނަނީ 40 ފޫޓު ކޮންޓޭނަރެއް ހުންނަނީ 4000 ރުފިޔާ، މިހާރު ހުރީ 8000 ރުފިޔާ. އެހެންވީމަ އެ ބަދަލު އައިސްގެން ގެނެވޭ ތަކެތި އޭގެ ތެރޭ ހިމެނިއްޖިއްޔާ ދެން އެ ހަމަ އަގު ބޮޑުވާނެ ނޫންތޯ؟ އެހެން ނޫނިއްޔަކާ އަޅުގަނޑުމެންނެއް އަނެއްހެން ހަމަ ގަސްތުގަ އެއްވެސް އެއްޗެއްގެ އަގު އެހެން ބޮޑެއް ނުކުރަން. ދެން އޭގެ ސަބަބުން ވާތީ ޑޮލަރުގެ އަގަށްވެސް ބަދަލު އަންނާނެ. އެ ބަދަލު މިސާލަކަށް މި ތަކެއްޗަށް އައުމަކީ އެކަށީގެންވާ ކަމެއް. އެ ދެން އެކަމަށް އަޅުގަނޑު ސަރުކާރުން ކުރާ ވަކި ކަމަކުން ނޫނޭ މި ބޮޑުވަނީކީ. ރާއްޖޭގެ ވިޔަފާރިވެރިން ވަނީ ތަކެތީގެ އަގު ހިފެހެއްޓުމަށް ހާއްސަކޮށް ސަރުކާރުން އަސާސީ ބާވަތްތަކުގެ ގޮތުގަ ކަނޑައަޅާފައިވާ ބާވަތްތަކުގެ އަގު ހިފެހެއްޓުމަށް މަސައްކަތް ކުރަމުންދާކަން ފާހަގަކޮށްފަ. އޭގެ ތެރޭގަ ސަޕްލަޔަރުންނާއެކު ރަނގަޅު ގުޅުމެއް ދަމަހައްޓައިގެން މަސްރަހަށް އަންނަ ބަދަލުތަކުން އަގުތަކަށް އަންނަ ލޮޅުންތައް ހިފަހައްޓާލެވޭ ކަމަށް ވިޔަފާރިވެރިން ފާހަގަކުރޭ. އަޅުމެން އަނެއް ވަރަށް ހަމަ ލޯންގް ސްޓޭންޑިން ރިލޭޝަންޝިޕް އެބަހުރި ބިލްޑް ކުރެވިފަ އަޅުމެންގެ ސަޕްލަޔަރސް. މިސާލަކަށް ލެކްޓޯޖެންއަކީ ނެސްލޭގެ އައިޓަމެއް ދެއްތޯ؟ އެހެންވީމަ ނެސްލޭއަކީ އަޅުމެންގެ ރިލޭޝަންޝިޕް ފުދޭވަރަކަށް ރަނގަޅުވާނެ. އެކަމުގެ ސަބަބުން އަސްލު އަޅުމެންނަށް މާކެޓަށް އަންނަ ބައެއް ކަހަލަ ޗޭންޖެސްތަކާ އެއްޗެހި ޓޮލަރޭޓް ކުރެވިފަ. އެހެންވެގެން އަސްލު އަޅުމެންނަށް އެ ޕްރައިސް އެ ރޭންޖުގަ އަޅުމެން މި ހިފެހެއްޓެނީ. އިޤްތިޞާދީ ވަޒީރު ވަނީ މީގެ ކުރީގެ ސަރުކާރުތަކުން މި މައްސަލަ ހައްލުކުރުމަށް އެކަށީގެންވާ އެއްވެސް މަސައްކަތެއް ކޮށްފާނެކަން ފާހަގަކޮށްފަ. އަދި މިކަން ހައްލުކުރުމަށް އެމްޑީޕީ ސަރުކާރުން ކޮށްފާވާ ކަމެއް ދެއްކުމަށްވެސް ވަޒީރު ސައީދު ވަނީ ގޮވާލައްވާފަ. ވަޒީރު ސައީދު ވިދާޅުވީ، މިއަދު ހާލަތު ކުރިމަތިވީ މި ސަރުކާރުން ކުރި ކަމަކުން ނޫންކަމުގައި ވިޔަސް، މި ހާލަތުން އަރައިގަނެ ރައްޔިތުންނަށް އުފާވެރި ފާގަތި ދުވަސްތަކެއް ހޯދާދިނުމަށް ކުރަންޖެހޭ އެންމެހާ މަސައްކަތްތައް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ލަފާފުޅާ އިރުޝާދުގެ ދަށުން ސަރުކާރުން ކުރައްވަމުން ގެންދަވާނެ ކަމަށް. ބާ އަތޮޅު ކިހާދޫއާ އެއަތޮޅު ކާމަދޫގެ ކަރަންޓުގެ ޚިދުމަތް އިތުރަށް ހަރުދަނާކުރުމުގެ މަޝްރޫޢުތައް އަންނަ އަހަރު ނިމޭނެ ކަމަށް މޫސުމީ ބަދަލުތަކާ ތިމާވެއްޓާ ހަކަތަޔާ ބެހޭ ވަޒީރު އަލީ ޝަރީފް ވިދާޅުވެއްޖެ. ވަޒީރު މިހެން ވިދާޅުވީ، ރައްޔިތުންގެ މަޖިލީހުގެ ކެންދޫ ދާއިރާގެ މެމްބަރު މައުރޫފް ޒާކިރު ލިޔުމުން ޖަވާބު ހޯއްދެވުމަށް ފޮނުއްވި ސުވާލުތަކަށް ދެއްވި ޖަވާބުގަ. ބާ ކަމަދޫގަ ހިނގަމުންދާ މަޝްރޫޢާ ގުޅޭގޮތުން ފޮނުއްވި ޖަވާބުގަ މޫސުމީ ބަދަލުތަކާ ތިމާވެއްޓާ ހަކަތަޔާ ބެހޭ ވަޒީރު އަލީ ޝަރީފް ވިދާޅުވީ، އެ ރަށުގެ ކަރަންޓުގެ ޚިދުމަތް އިތުރަށް ހަރުދަނާކޮށް، ފެންވަރު ރަނގަޅުކުރުމަށް ފެނަކައިން ދެމުން އައި ޚިދުމަތްތައް ސްޓެލްކޯއަށް ބަދަލުކުރުމުގެ ހުރިހާ މަސައްކަތެއް މިދިޔަ ޖުލައި މަހުގެ 20 ވަނަ ދުވަހު ނިމިފައިވާ ކަމަށް. އަދި ކަމަދޫ ބަނދަރު ސަރަހައްދަށް ކަރަންޓު ދޫކޮށްފައިވާ ކޭބަލް ނެޓްވޯކަށް ދިމާވި މައްސަލަވެސް މިހާރު ހައްލުކުރެވިފައިވާ ކަމަށް ވިދާޅުވި. ވަޒީރު ވިދާޅުވީ، ކަމަދޫގެ ޑިމާންޑާ އެއްވަރަށް ކަރަންޓު އުފެއްދުމުގެ ޤާބިލްކަން ހުރި ނަމަވެސް، ރަށުގަ ގާއިމްކޮށްފައިވާ ކަރަންޓު ވިއުގަ މިހާރުގެ ލޯޑަށް ނުކެތުމުގެ ސަބަބުން ވޯލްޓޭޖް ދަށްވުމާ ކޭބަލްތައް އޯވަލޯޑްވުމުގެ މައްސަލަތައް ކުރިމަތިވާ ކަމަށް. މި މައްސަލައަށް ސަރުކާރުން ދާއިމީ ހައްލެއް ހޯދުމަށް މަސައްކަތް ކުރައްވަމުންދާ ކަމަށާ، އެގޮތުން ރަށުގެ ކޭބަލް ނެޓްވޯކް އަޕްގްރޭޑް ކުރުމަށް ބޭނުންވާ ސާވޭއާ ޑިޒައިންގެ މަސައްކަތް ނިމިފައިވާ ކަމަށް ވިދާޅުވި. މި މަޝްރޫޢު އަންނަ އަހަރުގެ ނޮވެމްބަރު މަހުގެ ނިޔަލަށް ނިންމާލެވޭނެ ކަމަށްވެސް ވަޒީރު ވިދާޅުވި. ބާ ކިހާދޫގެ ރައްޔިތުންނަށް ފޯރުކޮށްދޭ ކަރަންޓުގެ ޚިދުމަތް އިތުރަށް ހަރުދަނާކޮށް، އިތުބާރު ހިފޭ ޚިދުމަތަކަށް ހެދުމަކީވެސް ސަރުކާރުން އިސްކަންދޭ ކަމެއް ކަމަށް ވަޒީރު އަލީ ޝަރީފް ވިދާޅުވި. އެގޮތުން އެ ރަށުގެވެސް ކަރަންޓުގެ ޚިދުމަތް ފެނަކައިން ސްޓެލްކޯއަށް ބަދަލުކުރުމުގެ ހުރިހާ މަސައްކަތެއް މިދިޔަ ޖުލައި މަހުގެ 20ގަ ނިމިފައިވާ ކަމަށާ، މި ބަދަލާއެކު އެ ރަށުގެ ކަރަންޓުގެ ނިޒާމް ހުރިގޮތާ ކުރިމަތިވާ މައްސަލަތައް ދެނެގަތުމަށްޓަކާ ޚާއްޞަ ދިރާސާއެއް ސްޓެލްކޯއިން ކުރަމުން އަންނަ ކަމަށް ވިދާޅުވި. މީގެ އިތުރުން ކިހާދޫ އިންޖީނުގޭގެ މަޝްރޫޢުގެ ޕްރޮޓޯޓައިޕް ޑިޒައިން ހަދާ، ބިން ކަނޑައަޅާފައިވާ ކަމަށާ، އެ މަޝްރޫޢުގެ އަމަލީ މަސައްކަތްތައް ވީހާވެސް އަވަހަށް ފެށުމަށް ސްޓެލްކޯއިން މަސައްކަތް ކުރަމުން އަންނަ ކަމަށްވެސް ވަޒީރު ވިދާޅުވި. މި މަޝްރޫޢު އަންނަ އަހަރުގެ އޮކްޓޯބަރު މަހުގެ 31ގެ ނިޔަލަށް ނިންމާލެވޭނެ ކަމަށްވެސް ވަޒީރު ވިދާޅުވި. ތަރައްގީގެ މަޝްރޫޢުތައް ހިންގުމަށް ކައުންސިލްތަކުގެ އިޚްތިޞާޞްގެ ތެރޭގަ ހިމެނޭ ބިންތައް ސަރުކާރަށް ނެގޭގޮތަށް ގާނޫނަށް އިސްލާހު ހުށަހަޅައިފި. ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނަށް މި އިސްލާހު ހުށަހެޅުއްވީ ތުޅާދޫ ދާއިރާގެ މެމްބަރު ޢަބްދުލް ހަންނާން އަބޫބަކުރު. މީ އަމިއްލަ ގޮތުން ހުށަހަޅުއްވާފައިވާ ބިލެއް. ދިވެހިރާއްޖޭގެ އިދާރީ ދާއިރާތައް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލު ހުށަހެޅުއްވި ސަބަބެއްކަމަށް ތުޅާދޫ ދާއިރާގެ މެމްބަރު ޢަބްދުލް ހަންނާން އަބޫބަކުރު ވިދާޅުވެފައިވަނީ، ސަރުކާރުގެ ތަރައްގީގެ މަޝްރޫޢުތައް ހަލުވި ދުވެއްޔެއްގަ ކުރިއަށް ގެންދިއުމަށްޓަކާ، ކައުންސިލްތަކުގެ ފުރިހަމަ އެއްބާރުލުން ގާނޫނީ އޮނިގަނޑުގެ ތެރެއިން ކަށަވަރު ކުރުން ކަމަށް. އަދި ދައުލަތުގެ މަޝްރޫޢުތަކަށް ބޭނުންވާ ބިންތަކާ ގުޅޭ އިޖުރާއަތްތައް ހަރުދަނާ ކުރުމަކީވެސް މި އިސްލާހު ހުށަހެޅި ސަބަބެއްކަމަށް ވިދާޅުވި. މި އިސްލާހުގަ ގާނޫނަށް އިތުރުކުރުމަށް ހުށަހަޅާފައިވާ ކަންކަމުގެ ތެރޭގަ ކައުންސިލްގެ އިހްތިސޯސްގެ ތެރޭގަ ހިމެނޭ ބިމާ ތަންތަނުގަ ސަރުކާރުން ތަރައްގީގެ މަޝްރޫއުތައް ހިންގުމުގެ ބޭނުމުގަ އެތަނެއް ކައުންސިލްގެ އިހްތިސޯސުން ވަކިކުރަން ވަޒީރުންގެ މަޖިލީހަށް ނިންމިދާނެކަމަށް ވަނީ ބަޔާންކޮށްފަ. އަދި މިގޮތަށް ބޭނުންވާ ބިމާ ތަންތަން އެ ރަށެއްގެ ނުވަތަ އެ ސިޓީއެއްގެ ފިޒިކަލް ޑިވެލޮޕްމަންޓް ޕްލޭން ފާސްކޮށް، އަމަލުކުރުމަށް ފެށުމުގެ ކުރިން ވެސް ސަރުކާރަށް ނެގޭނެކަމަށްވެސް ވަނީ ބަޔާންކޮށްފަ. މި ބިލުގަ ކައުންސިލެއް ނިސްބަތްވާ ރަށެއް ނުވަތަ ސިޓީއެއްގަ ރައްޔިތުންގެ ޖަމާއީ މަންފާއަށްޓަކާ ސަރުކާރުން މަޝްރޫއުތައް ކުރިއަށްގެންދާނަމަ، އެކަމަކަށް ފުރިހަމަ އެއްބާރުލުން ދޭންވާނެކަމަށްވެސް ވަނީ ބަޔާންކޮށްފަ. އަދި މަގުބޫލު ސަބަބެއް ނެތި، އެފަދަ މަޝްރޫއަކަށް ހުރަސްއެޅޭފަދަ ގޮތަކަށް އަމަލުކުރުމާ، އެފަދަ މަޝްރޫއުތައް ހުއްޓުވުމަށް މެދުވެރިވާފަދަ ނިންމުމެއް ނިންމުމަކީ ކައުންސިލުން ކޮށްގެން ނުވާނެ ކަމެއް ކަމަށް ކަނޑައެޅުމަށްވެސް ބިލުގަ ވަނީ ހިމަނުއްވާފަ. ސަރުކާރުން ހިންގާ މަޝްރޫއުތަކަށް ކައުންސިލްތަކުން އެއްބާރުލުން ދޭންޖެހޭ ގޮތަށް ޤާނޫނަށް އިސްލާހު ހުށަހަޅުއްވާފަވާއިރު، ސަރުކާރުން ކުރިއަށްގެންދާ ބައެއް މަޝްރޫއުތަކަށް ބައެއް ރަށު ކައުންސިލްތަކާ ސިޓީ ކައުންސިލްތަކުން އެއްބާރުލުން ނުލިބޭ ކަމަށް އެކި ވުޒާރާތަކުން ފާހަގަކުރައްވާ. މީގެ ސަބަބުން ބައެއް މަޝްރޫއުތައް ބޭނުންވާ ބާރުމިނުގަ ކުރިއަށް ނުގެންދެވި ދަތިތަކާ ދިމާވާ ކަމަށް ސަރުކާރުން ފާހަގަކުރައްވާ. ފެންވަރު ރަނގަޅު ޑޮކްޓަރީ ބޭސް މެދު ނުކެނޑި ލިބޭނެ މަގުފަހިކުރުމަށް ސްޓޭޓް ފާމާއިން ޔޫރަޕްގެ މަޝްހޫރު ބޭސް އުފައްދާ ކުންފުނި އެސްޓްރާޒެނެކާއާއެކު މަސައްކަތް ފަށައިފި. ދިވެހިރާއްޖޭގެ ސިއްހީ ދާއިރާއަށް ބޭނުންވާ މުހިއްމު ބޭސްތަކާ ސިއްހީ ޚިދުމަތްތައް ފަސޭހައިން ލިބޭނެ މަގުތައް ފަހިކުރުމަށްޓަކާ ސްޓޭޓް ފާމާއިން ދަނީ ގިނަ މަސައްކަތްތަކެއް ކުރަމުން. ސްޓޭޓް ފާމަސޫޓިކަލްއާ އެސްޓްރާޒެނެކާއާ ދެމެދު ބޭއްވެވި ބައްދަލުކުރެއްވުމުގަ ސްޓޭޓް ފާމާގެ މެނޭޖިންގ ޑިރެކްޓަރ ޑޮކްޓަރ ޝާހު މާހިރު ވަނީ ބައިވެރިވެވަޑައިގެންފަ. އެސްޓްރާޒެނެކާގެ ފަރާތުން އިސްކޮށް ބައިވެރިވެވަޑައިގަތީ އެ ކުންފުނީގެ ކަންޓްރީ ބިޒްނަސް މެނޭޖަރ އަބީޝެކް ކައުޝިކް. މި ބައްދަލުކުރެއްވުމުގެ މައިގަނޑު މަގްސަދަކީ ރާއްޖެއަށް ބޭނުންވާ ޒަރޫރީ ބޭސްތައް އިތުބާރާއެކު ލިބޭނެ އިންތިޒާމްތައް ހަރުދަނާކުރުމާ، ދެ ފަރާތުގެ ދެމެދުގަ ދިގު މުއްދަތުގެ ބަދަހި ގުޅުމެއް ޤާއިމްކުރުން ކަމަށް އެ ކުންފުނިން ވިދާޅުވޭ. ރާއްޖޭގެ ސިއްހީ ނިޒާމު އިތުރަށް ތަރައްގީ ކުރުމަށްޓަކާ އިސްކަންދޭންޖެހޭ މުހިއްމު ދާއިރާތަކާ ގުޅޭގޮތުން ވެސް މި ބައްދަލުކުރެއްވުމުގަ ދެ ފަރާތުން ވަނީ ފުޅާ ދާއިރާއެއްގަ މަޝްވަރާ ކުރައްވާފަ. ސްޓޭޓް ފާމާއިން ހާމަކުރި ގޮތުގަ ދިވެހި ރައްޔިތުންނަށް ފެންވަރު ރަނގަޅު ބޭސް ފޯރުކޮށްދިނުމަކީ އެ ކުންފުނީގެ އެންމެ މުހިއްމު އެއް އަމާޒު. މި އަމާޒަށް ވާސިލުވުމަށްޓަކާ ދުނިޔޭގެ ނަން މަޝްހޫރު ފާމަސޫޓިކަލް ކުންފުނިތަކާއެކު ގާތް ގުޅުމެއް ބާއްވާ، ރާއްޖޭގެ ސިއްހީ ދާއިރާ ހަރުދަނާކުރުމަށް އެ ކުންފުނިން ދަނީ މެދުނުކެނޑި މަސައްކަތް ކުރަމުން. އެސްޓްރާޒެނެކާއަކީ ބޭސް އުފައްދާ ސިއްހީ ދާއިރާއާ ގުޅޭ މިފަދަ ޚިދްމަތްތައް ދޭ އެންމެ ބޮޑު އެއް ކުންފުނި. އެ ކުންފުނިން ދުނިޔޭގެ 125އަށްވުރެ ގިނަ ގައުމަށް ބޭހާ ފާމަސޫޓިކަލް ސާމާނު ދަނީ ފޯރުކޮށްދެމުން. އެ ކުންފުންޏާއެކު ރާއްޖެއިން ފެށި މަސައްކަތުގެ ސަބަބުން ރާއްޖެއަށް ބޭނުންވާ ފެންވަރު ރަނގަޅު ބޭސްތައް މެދުކެނޑުމެއް ނެތި ލިބުމަށް ބޮޑު ބާރަކަށް ވެގެންދާނެ ކަމަށް ސްޓޭޓް ފާމާއިން ފާހަގަކުރޭ. ސްޓޭޓް ފާމާއިން ދަނީ ރާއްޖެއަށް ބޭނުންވާ ބޭސްތަކުގެ ސްޓޮކް ހިފެހެއްޓުމާ، ބޭސް ބޭނުންވާ މިންވަރު އަންދާޒާކޮށް ދުރާލާ ބޭސް ސްޓޮކް ބެހެއްޓޭނެ ނިޒާމެއް ޤާއިމްކުރުމަށް ކުރަންޖެހޭ މަސައްކަތްތައް ވެސް ކުރަމުން. އަދި މުޅި ރާއްޖެއަށް ފަސޭހައިން ބޭސް ފޯރުކޮށްދިނުމަށް، ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ ބޭސް ރައްކާކޮށްފަ ބެހެއްޓޭނެ ގުދަންތައް ހެދުމުގެ މަސައްކަތް ވެސް ދަނީ ކުރަމުން. ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ ބޭސް ރައްކާކޮށްފަ ބަހައްޓާނެ ގުދަންތައް ތަރައްގީކުރުމުގެ ވިސްނުން އެބަ ހުރިކަމަށް ސްޓޭޓް ފާމަސޫޓިކަލްސްގެ މެނޭޖިން ޑިރެކްޓަރ ޑޮކްޓަރ ޝާހު މާހިރު ވިދާޅުވެއްޖެ. ދިވެހިރާއްޖޭގެ އަޑުން ގެނެސްދޭ އަހާށޭ ބުނާނަން ޕްރޮގްރާމްގަ ވާހަކަފުޅު ދައްކަވަމުން ޑޮކްޓަރ ޝާހު މާހިރު ވިދާޅުވީ، އެސްޓީއޯއިން ރާއްޖެއަށް ބޭސް އެތެރެކޮށް އެ ޚިދުމަތް ފޯރުކޮށްދިނުމަށް ކުރި މަސައްކަތުގެ ތެރެއިން އޭރު ރާއްޖޭގެ ތިން ސަރަހައްދެއްގަ ބޭހުގެ ގުދަންތައް ތަރައްގީކުރުމަށް ނިންމާފަވާކަމަށް. ރާއްޖެ ބޭސް އެތެރެކުރުމުގެ މަސައްކަތް ކުރުމަށް ސްޓޭޓް ފާމަސޫޓިކަލްސްއާ ހަވާލުކޮށްފަ އޮތުމުން، ކުރިން އެސްޓީއޯގެ ބޭހުގެ މައި ގުދަން އެ ކުންފުނީގެ ދަށަށް ބަދަލުކޮށްފަވާކަމަށާ، އިތުރު ގުދަންތައް ވެސް އެ ކުންފުނި ބަލަހައްޓަމުންދާކަން ޑޮކްޓަރ ޝާހު މާހިރު ފާހަގަކުރެއްވި. ލޮޖިސްޓިކް ކަންކަން ރަނގަޅުކުރުމަށްޓަކާ ރާއްޖޭގެ އެކި ސަރަހައްދުތަކުގަ ބޭހުގެ ގުދަންތައް ތަރައްގީކުރުމުގެ ވިސްނުން ހުރިކަމަށް ޑޮކްޓަރ ޝާހު ވިދާޅުވި. ނަމަވެސް މިވަގުތު މަސައްކަތްތައް ކުރަމުންދަނީ މައި ގުދަނުން ރާއްޖޭގެ އެކި ސަރަހައްދުތަކަށް ބޭސް ފޮނުވުމަށް ކަމަށް ޑޮކްޓަރ ޝާހު ވިދާޅުވި. އަޅުމެންގެ ދަށަށް މިހާރު ހުރި މައި ގުދަން، އެސްޓީއޯގަ ކުރީގަ ބޭނުންކުރި މައި ގުދަން، އެއާ ދެން އޭގެ ސަބް ސްޓޯ، އަޅުގަނޑު ކުރިން ދެންނެވި ގޮތަށް އައިޖީއެމްއެޗްގަ ދެން ބައެއް ހޮސްޕިޓަލްތަކުގަ އެބަ ހުރޭ. ދެން އަޅުމެންގެ އަދި އިތުރު ގުދަނެއް މިހާރު ހުންނާނެ. އެ ގުދަނުގަ ވެސް އަޅުމެން ބޭސް ސްޓޯ ކުރަމުން ގެންދާނެ. އަޅުމެންގެ ވިސްނުން އެބަހުރި އަދިވެސް ލޮޖިސްޓިކްސް އިމްޕްރޫވް ކުރުމަށްޓަކާ، ރަނގަޅު ކުރުމަށްޓަކާ ބޭސް ރީޖަންތަކުގަ ސްޓޯ ކުރެވޭނެ ނިޒާމެއް ގާއިމް ކުރަން. ބޭސް ރައްކާކޮށްފަ ބަހައްޓާނެ ގުދަންތައް ތަރައްގީ ކުރުމުގެ މަސައްކަތުގެ އިތުރުން ބޭހުގެ ރައްކާތެރިކަން ކަށަވަރު ކުރުމަށްޓަކާވެސް މަސައްކަތްތައް ދަނީ ކުރަމުން. އެގޮތުން ބޭސް ގެނައުމުގެ އެ ބޭސް ގެންނަ ތަނާ ބޭހުގެ ކޮލިޓީއަށް ބަލާއިރު، އެތަކެއްޗަކީ ދުނިޔޭގެ ސިއްހަތު ޖަމިއްޔާގެ މިންގަނޑާ އެއްގޮތަށް އުފައްދާފައިވާ ބޭހެއްކަން ކަށަވަރުކުރޭ. ފެންވަރު ރަނގަޅު ބޭސް ރާއްޖެއަށް ގެނައުމަށް ކުރާ މަސައްކަތުގެ ތެރެއިން އިތުރު ބޭސްތައް ރާއްޖެއަށް ގެނައުމަށް ބޭސް ކުންފުނިން ވަނީ ރަޖިސްޓަރކޮށް، ބޭސް އުފައްދާ އިތުރު ކުންފުނިތަކާއެކު މަސައްކަތްތައް ފަށާފަ. މީގެ އިތުރުން ރާއްޖެއަށް އެތެރެކުރާ ބޭހާ ސްޓޮކްގަ ހުންނަ ބޭސް ދެނެގަތުމުގެ ގޮތުން އެކަމަށް ޚާއްޞަ ސިސްޓަމްތައް ތަރައްގީކުރުމުގެ މަސައްކަތްވެސް ސްޓޭޓް ފާމާއިން ދަނީ ކުރަމުން. އެގޮތުން ޒަމާނީ ސިސްޓަމް ތަރައްގީކުރުމުގެ ފުރަތަމަ މަރުހަލާގެ މަސައްކަތް ނިންމާފައިވާއިރު، ދެވަނަ މަރުހަލާގެ މަސައްކަތްތައްވެސް މަހެއްހާ ދުވަހުގެ ތެރޭގަ ނިމުމަށް ދަނީ މަސައްކަތް ކުރަމުން. މީގެ ސަބަބުން ބޭސް ހުރި ތަންތަން އެނގި ބޭސް ފޯރުކޮށްދިނުމުގައިވެސް ފަސޭހަވެގެންދާނެ ކަމަށް ސްޓޭޓް ފާމާއިން ވިދާޅުވޭ. މި ޚަބަރާއެކު ޕީއެސްއެމް ނިއުސްގެ މިގަޑީގެ ޚަބަރު ދަންނަވާ ނިމުނީ. ޚަބަރު ބެއްލެވި އެންމެހާ ބޭފުޅުންނަށް ވެސް ޝުކުރު ދަންނަވަން. އައްސަލާމު ޢަލައިކުމް.